พาสโกลาว ค้าออกค้าเข้าจำกัดผู้เดียว คำบอกว่าจำกัดผู้เดียวนี่ก็คือหมายถึงว่า เป็นผู้จัดจำหน่ายปุ๋ยเก๊าเกษตรชนิดเม็ดชนิดน้ำเพียงแต่ผู้เดียวเนาะ ก็คือจำหน่ายทั่วประเทศ ผู้ใด แต่จะมีตัวแทนจำหน่ายลงไปซื้อไปขายเนาะ ก็มี แต่ว่าตัวแทนจำหน่ายผู้นั้นต้องได้ผ่านการฝึกอบรม ได้ผ่านการเรียนรู้อย่างจริงจังเกี่ยวกับของบริษัทเฮาเนาะ เพราะว่าก็คืออย่างที่หลายคนผ่านมาก็คือเห็นคนซื้อคนขายปุ๋ยทั่วไปแม่นบ่ หลายๆ ปุ๋ย บางคนก็บ่ทันมั่นใจ บ่ทันเชื่อเนาะ แต่ก็คืออยากให้ทุกท่านเข้าใจว่าบริษัทของเฮานี่ตั้งอยู่ปากเซเนาะ นครปากเซเฮานี่ แล้วก็จะมีตัวแทนจำหน่ายที่ได้ผ่านการฝึกอบรม ผ่านการเรียนรู้จากบริษัท จึงสามารถนำจัดจำหน่ายปุ๋ยได้เนาะ เพราะว่าแล้วก็อย่างหนึ่งของเฮานี่เนาะ นี่เนี่ยเนาะ ตามบ้าน ตามนี้เด้อ ตามบ้าน ตัวนี้นี่ บริษัทนี่ เพราะว่าบริษัทแม่อยู่ประเทศไทย บริษัทแม่อยู่ประเทศไทย ปุ๋ยเก๊าเกษตรนาโน แล้วก็สินค้าของบริษัทเฮานี่นำเข้ามาจากประเทศไทย แล้วก็เอามาเปิดเป็นบริษัทลูกเนาะ อยู่ที่ประเทศลาว แล้วก็อยู่ที่กัมพูเชีย แล้วก็อยู่ที่พม่า ก็คือขยายไปแล้วสี่ประเทศเนาะ สามประเทศ สี่ประเทศ รวมทั้งประเทศไทย แล้วก็อนาคตจะขยายไปทั่ว 10 ประเทศอาเซียนเนาะ ก็คือบริษัทนี่ ถ้าเป็นอยู่ทางฝั่งไทยนี่เปิดมาแล้ว 10 กว่าปีเนาะ เกือบเข้าปีที่ 10 กว่าปีแล้ว ถ้ามาอยู่ลาวนี่เข้าปีที่ 4 ปีนี้เนาะ คือเปิดมาแล้ว 4 ปีเนาะ เปิดมาแล้ว 4 ปีเนาะ ฉะนั้นอยากให้ทุกท่านมั่นใจได้ในจุดนี้เนาะ คืออย่างข้าพเจ้าเองเนาะ เป็นผู้อยู่ในคณะผู้บริหารของบริษัทพาสโกลาวเด้อ แล้วก็มีทั้งอาจารย์ธงชัย ปรีชาเพชรเมืองลาว ผู้นี้เนาะ เพิ่นเป็นประธาน แล้วก็มีทั้งอาจารย์เพชรเสวียงเจริญพันธ์ เพิ่นเป็นรองอำนวยการเนาะ โอ้ เป็นรองประธาน แล้วก็จะมีทางอาจารย์ธนันท์ เยี่ยมลำเนาะ เป็นผู้อำนวยการฝ่ายการตลาดของบริษัทเฮา นี่เป็นประธาน เป็นประธานทางฝั่งไทยเนาะ เป็นประธานทางฝั่งไทย นี่เป็นใบทะเบียนวิสาหกิจเนาะ ใบทะเบียนวิสาหกิจก็คือ ก่อนเฮาสิมาเปิดบริษัทต้องได้มีการจดทะเบียนถูกต้องตามกฎหมาย แม่นบ่ เฮาบ่สามารถเปิดได้ตามปกติได๋เนาะ ต้องได้มีการจดทะเบียนถูกต้องตามกฎหมาย ให้ทางภาครัฐตรวจสอบกันคักแน่เนาะ ตรวจสอบกันคักแน่ แล้วก็จะมีเป็นโลโก้หกเหลี่ยมเนาะ ที่ว่าทุกบริษัททุกห้างร้าน ถ้าว่าจดทะเบียนถูกต้องตามกฎหมาย จะได้มีการแนวนี้ เพื่อในการเสียพันธะ เสียภาษีอากรให้ทางภาครัฐเนาะ ในการนำสินค้าเข้ามาจัดจำหน่ายเนาะ ก็คือตอนนี้ก็คือเรื่องกฎหมาย เรื่องนิติกรรม ก็คือให้พ่อแม่มั่นใจได้เลยว่าบริษัทเฮานี่ถูกต้องตามกฎหมาย 100 เปอร์เซ็นต์ 1000 เปอร์เซ็นต์เนาะ ตัวนี้ นี่เป็นใบทะเบียน แล้วก็อยู่ในคณะบริหารงานของบริษัทเฮาเนาะ ในคณะบริหารงานของบริษัทเฮา ก็คือจะมีประธาน กำไรยังเนาะบัดนี้เนาะ กำไรยังเนาะบัดนี้ กำไรอีสังเด้บัดนี้เนาะ เอา บริษัทอีสังบัดนี้ ฮัลโหล ฮัลโหล บริษัทอีหยัง กำไรยังเนาะ กำไรปุ๋ยบ่เนาะ เอากำไรปุ๋ยกับกำไรปุ๋ยไปก่อนเนาะ นี่ก็คือประธานอาจารย์ธงชัยเนาะ เป็นประธาน แล้วก็ครับ มีทั้งอาจารย์ นี่คณะบริหารงาน โดยเฉพาะมื้อนี้ก็ได้รับเกียรติจากทางอาจารย์แม่วาสนา โพธิราช เป็นคณะกรรมการได้มาร่วมงานนำมื้อนี้เนาะ ก็คือในช่วงท้ายเนาะ เพิ่นจะมาเว้าเรื่องลดคมราคาให้เฮาฟังเนาะ ฉะนั้นผู้ใดสนใจเรื่องราคา ถามกันในตอนนั้นเนาะ ว่าเพิ่นสิมีราคาโปรโมชั่นให้บ่ ตัวอย่างว่าซื้อสองแถมหนึ่ง ซื้อสองแถมสาม จั่งซี้ก็ถามเพิ่นเด้อ ตอนส่งท้ายเนาะ นี่คือคณะบริหารงานของบริษัทเฮา แล้วก็เฮาได้ไปผ่านการจัดประชุมแต่ละบ้านแต่ละเมืองเนาะ คันเมือง โดยเฉพาะเมืองปากซองเฮานี่ โดยเฉพาะเฮาได้จัดห้องจัดประชุมอยู่ที่เมืองปากซองมาแล้ว ได้เชิญทั้งหลายๆ ท่าน ทั้งคณะบ้าน ทั้งประชาชน ชาวฮั้วชาวสวนนี่ไปร่วมแล้วหลายเทื่อแล้วเนาะ ต่อไปเฮาสิมีการจัดไว้ๆ อีกเนาะ จะมีการจัดขึ้นอีกเทื่อหนึ่ง แล้วก็ขอเรียนเชิญ มีโอกาสก็ไปร่วมนำ ผู้ใดไปร่วมนำก็คือความหมายว่าบริษัทจะมีเป็นปุ๋ยทดลองฟรีให้ใช้ ดีบ่แบบนี้ ผู้ใดไปร่วมนำ เพิ่นบ่ได้ให้เฮาไปร่วมซื่อๆ เพิ่นจะมีปุ๋ยขนาดทดลองให้เฮาเอามาใช้ แล้วก็จะมีเป็นกาแฟสมุนไพรกับกาแฟสุขภาพหั้นนะ ให้เฮากินฟรี คันว่าผู้ใดไปร่วมนำอยู่ในงานประชุมเนาะ นี่ เฮาได้จัดกันมาหลายบ่อนนี่ อยู่ที่เมืองปทุมพรเนาะ เมืองปทุมพร เมืองหลายๆ เมืองเนาะ ในทั่วแขวงจำปาสัก เพราะว่าเฮาได้ขออนุญาตต่างๆ เพิ่นผ่านมาเบิดเรียบร้อยแล้วเนาะ นี่ นี่ตัวนี้ก็คือเป็นของการจัดประชุม เฮาจะบ่ได้มาจัดแต่แบบว่า อันนี้เฮาจัดมาแล้วหลายเทื่อเนาะ จัดมาแล้วหลายเทื่อ ลงให้ความรู้เกี่ยวกับประชาชนนี่ก็คือ เมืองปากซองนี่ก็เกือบเบิดคู่บ้านแล้วเนาะ เมืองปากซองมีอยู่ 80 กว่าบ้านเนาะ เฮาได้ไปมาเกือบเบิดแล้วเนาะ แต่ว่าบัดนี้หลังจากลงบ้านแล้ว ปกติเฮาจะไปรวมกันอยู่วัด หรือว่าอยู่สำนักบ้านเนาะ ก็คือในกรณีที่ว่าเฮาได้ลงเฮ็ดเวียกกับทางภาคส่วนของห้องการกสิกรรม เพิ่นจะเสนอให้ทางนายบ้านเอิ้นเฮาประชุมหั้นนะ แต่ว่าเฮามาในนามมื้อนี้ หมายความว่าเฮาลงมาติดตามลูกค้า ลงมาให้ความรู้เกี่ยวกับลูกค้าในการใส่ปุ๋ย แต่มื้อนี้เฮาลงมาเฮาจะให้ความรู้ละเอียดเลย เพราะว่าคันเฮาให้ความรู้ในกลุ่มจำนวนหลายหั้น เฮาจะให้ความรู้บ่ละเอียด เพราะว่ามันคนจำนวนหลายแล้วก็เวลามีจำกัด แต่ว่ามื้อนี้พิเศษก็คือเฮาจะให้ความรู้เรื่องเกี่ยวกับปุ๋ย เฮาสามารถสอบถามกันละเอียดได้เลยเนาะ มื้อนี้นี่คือเฮาลงไปผ่านมาหลายบ่อนเนาะ ตัวนี้นี่เป็นสางปุ๋ยเฮาอยู่ที่นคร อยู่บ้านโศกอำนวย ผู้ใดเคยไปบ้านโศกอำนวยแหน่ สางปุ๋ยเฮาอยู่นี่เด้อ สางปุ๋ยเฮาเนาะ ขนส่งเข้ามาเทื่อละหลายพวงนี่ คืออย่างอาจารย์กันคำ อย่างอาจารย์สายพร ไปเอาปุ๋ยมารอบก่อนๆ เนาะ จื่อกันได้อยู่เนาะ จื่อกันได้อยู่เนาะ จื่อกันบ่ได้นี่เครียดได้เนาะ อาจารย์สายพรเนาะ ไปเอาปุ๋ยแล้วก็เข้าไปที่สำนักงานเนาะ นี่มีหลายส่วนเนาะ แล้วก็นี่เป็นปุ๋ยเฮาทุกกระสอบ ต้องได้เจ้าหน้าที่ทางด่านช่องเม็กตรวจสอบกันอย่างละเอียดเลย ก่อนสิมาฮอดปากเซเนาะ นี่ก็ปุ๋ย แล้วก็มีรายการสัมภาษณ์ออกโทรทัศน์อยู่ประเทศไทย ข้าพเจ้าก็ได้รับเกียรติเชิญเข้าไปสัมภาษณ์เกี่ยวกับรายการของประเทศไทยเนาะ นี่มีห้องอัดอยู่ทางประเทศไทย เฮามีห้องอัดโดยเฉพาะเด้อ ผู้ใดกินสมุนไพรเฮาดี ใส่กับปุ๋ยเฮาได้เห็นผล เดี๋ยวบริษัทจะมีการเชิญไปให้ไปสัมภาษณ์ แต่บ่ได้ให้เฮาสัมภาษณ์ฟรีใด ก็จะมีของรางวัลให้ มีต่างๆ ตอบแทนเนาะ ตัวนี้ นี่ ช่วงนั้นเป็นการสัมภาษณ์เกี่ยวกับรายการของบริษัทเฮาตัวนี้เนาะ เดินไปเรื่อยๆ นี่เป็น แล้วก็บริษัทเฮามีการพาเที่ยว อยากไปเที่ยวฟรีนำบริษัทบ่ ไปเที่ยวฟรี กินฟรี อยู่ฟรีเด้อ ยกเว้นซื้อของกลับบ้านเด้อ ตัวนี้ต้องเงินจ่ายเองเด้อ เนาะ บริษัทเฮามีการเที่ยวฟรี โดยเฉพาะเป็นเที่ยวอีสานใต้ ไปทางอุบล ไปทางใกล้ๆ บ้านเฮานี่นะ แล้วก็จะมีไปเที่ยวทางทะเลก็มีเนาะ แล้วแต่ความสะดวก แต่เฮามีเที่ยวทุก 3 เดือน ทุก 6 เดือน มีเที่ยวเวียดนามพร้อมเนาะ เดี๋ยวฟังต่อไปเนาะ ว่าเป็นจั่งใด ไปนี่คือความหมายว่าบ่ให้พ่อแม่เสียเงินใด ใส่ปุ๋ยเฮานี่ ใส่แล้วมันจะมีโปรโมชั่นให้ แล้วก็ได้ไปเที่ยวฟรี แล้วก็เอาใส่สวนเฮาใส่ปกติอยู่แล้ว แม่นอยู่บ่เนาะ แต่เมื่อใส่ครบแล้วก็คือเฮาจะได้ให้ไปเที่ยวฟรี อันตัวนี้ภาพบรรยากาศที่ได้ไปเที่ยวฟรี นี่เนาะ ไปเที่ยว นี่ก็คือเป็นประธาน อาจารย์ธงชัย ปีชาเพชรเมืองลาว เป็นเจ้าของบริษัทเฮา เป็นคนลาวเฮา นี่ไปเที่ยว แล้วก็มีหลายๆ บ่อน ตัวนี้มาเบิ่งบัดนี้เริ่มเกี่ยวกับปุ๋ยเนาะ เพื่อเป็นการประหยัดเวลา ปุ๋ยของเฮาจะมีอยู่สองชนิด เอิ้นว่าชนิดเม็ด และก็ชนิดน้ำ ของเฮานี่บ่แม่นยาเด้อ หลายคนเข้าใจว่ายา ยาในการใช้เนาะ ก็คือยากับปุ๋ยมันคนละส่วนกัน คันว่าเป็นปุ๋ยมันหมายถึงการบำรุงรักษาเพิ่มเนาะ คันยาหมายถึงมันเป็นการรักษาแบบเดียวกับคนเฮากินยาเพื่อรักษาแม่นบ่ กินข้าวกินน้ำกินขนมนมเนยนี่หมายถึงเป็นการบำรุงเนาะ การเสริมสร้างเข้าไปเนาะ จะมีเป็นปุ๋ยชนิดเม็ด ชนิดเม็ดแล้วก็ชนิดน้ำ ชนิดน้ำเฮานี่จะมีอยู่สี่สูตรเนาะ มีอยู่สี่สูตรเนาะ อันนี้ให้ทุกท่านติดตามนำกันเนาะ ตัวนี้ นี่ เป็นหยังเฮาจึงใส่ปุ๋ย ถามคืนเนี่ย เป็นหยังเฮาจึงใส่ปุ๋ย ใส่ย้อนเขาบอก หรือว่าใส่อยากให้กาแฟงาม ได้กาแฟงาม ใส่ให้กาแฟงาม หรือว่าใส่ให้กาแฟหลาย ถืกเบิดเนาะ ถืกเบิด สิใส่แบบใดก็ได้เนาะ แต่ความจริงแล้วก็คือเฮาหั่นต้องการอยากได้ผลผลิต แม่นบ่ ผลผลิตนี่จะมีอยู่หลายแบบเด้อ ผลผลิตนี่ก็ขึ้นกับความงาม ความงาม คุณภาพ แล้วก็น้ำหนัก แต่คันเฮาเฮ็ดกาแฟนี่ คันเฮาเป็นหมากกาแฟนี่ เฮาอยากได้ความงามหรืออยากได้น้ำหนัก งามก็ได้ น้ำหนักก็ได้เนาะ แต่คันเฮาปลูกเบี้ยนี่ เฮาอยากได้น้ำหนักหรืออยากได้ความงาม นี่เนาะ มันจะมีอยู่สองสามอย่างที่เฮาต้องการจากการใส่ปุ๋ยเนาะ ต้องการใส่ปุ๋ยเนาะ เอามานี่ ก็คือปุ๋ยของเฮานี่ ส่วนหลายแล้วก็คือปุ๋ยทั่วไปน่ะ หนึ่ง ยอมรับได้ว่าดี ดีย้อนว่าใส่ปั๊บมันเห็นผลปั๊บ งามปั๊บเนาะ แต่หลักๆ แล้วเขาจะบ่ได้บอกเฮาว่า ปุ๋ยนี่มันจะไปทำลายเกี่ยวกับดิน ก็คือเฮาใส่ไปหลายปีหลายปี สังเกตเห็นบ่ว่าเฮาใส่ไปแล้ว ปีนี้เคยใส่ 5 สอบ 10 สอบ ปีต่อไปต้องได้ใส่ปุ๋ยเพิ่มขึ้น เพราะว่ามันบ่งามคือเก่าแล้ว แม่นบ่ เคยเป็นแนวนั้นบ่ เคยเป็นเนาะ นี่ก็คือแบบนี้เนาะ ก็คือถ้าว่าเป็นพืช พืชก็คือกันกับคนเฮา ต้องได้กินอาหาร ต้องได้มีน้ำ ต้องได้มีอากาศ แม่นอยู่บ่ พืชคือกัน พืชนี่ต้องการน้ำอยู่ 25 เปอร์เซ็นต์ แล้วก็ต้องการอากาศ 25 เปอร์เซ็นต์ พืชนี่คันเฮาบ่ฮดน้ำนี่ตายบ่ ตายเนาะ บางคนว่าบ่ตายแล้วฝนตกใส่ บางคนว่า นั่นเนาะ แต่คือความหมายเนี่ย ต้องการส่ำนี้ ให้น้ำหลายกว่านี้ก็บ่ได้ เนาะ เฮาให้น้ำเลยแม่นบ่ ตาย อากาศ อากาศมันมีธรรมชาติอยู่แล้วเนาะ อากาศตัวนี้ แล้วก็ปุ๋ย ปุ๋ยนี่ แล้วก็มีธาตุอาหารเสริม ธาตุอาหารรอง ที่เฮาใส่กันปัจจุบันนี่ ตัวเฮาซื้อปุ๋ยตามท้องตลาดทั่วไปเนี่ย เพียงแต่ 5 เปอร์เซ็นต์ เพียงแต่ 5 เปอร์เซ็นต์เท่านั้นเด้ นี่ ตัวนี้หมายความว่าธาตุอาหารเสริม ธาตุอาหารรองนี่ พืชจะกินตามธรรมชาติเอง เฮาบ่เคยใส่ เพราะว่าหยัง เพราะว่าเฮาบ่ฮู้ แล้วก็อยู่ร้านปุ๋ยเขาบ่ได้ขายให้เฮา ถ้าเขาขายแล้วมันก็แพง คันเฮาไปซื้อปุ๋ยแล้วเฮาแพง เฮาอยากซื้อใส่สวนเฮาบ่ บ่อยากซื้อ แม่นบ่ หรือว่าซื้อปุ๋ยให้ซื้อหลายๆ ก็เฮาก็ยังบ่อยากซื้อ แต่ความจริงแล้ว ถ้าเฮาบ่ซื้อปุ๋ยใส่ดินที่เฮาปลูกมา ตอนนี้เฮาปลูกกาแฟมาจักสิบปี ถามขึ้นแหน่ จักสิบปี เอาแบบ 10 ปี สารอาหารในดินหั่น ธาตุอาหารในดินหั่น มันเบิดแล้วบ่หรือยัง เบิดแล้ว ยิ่งเฮาปลูกขึ้นมาแต่ละปี แต่ละปีมันได้จักโตนบัดนี้ ปุ๋ยเฮา โอ้ กาแฟเฮาแต่ละปีเนาะ ถ้าว่าปีเฮาได้ 10 โตน แสดงว่าเฮาเอาธาตุอาหารจากดินไปแล้ว 10 โตน บัดนี้ถามแต่ละปีว่าเฮาเคยใส่ให้บ่ เฮาเคยเอาไปใส่ให้บ่ เอาธาตุอาหารไปใส่ดินให้บ่ บ่เคย คล้ายๆ คือกับว่า อาหารการกินเฮาอยู่ในตู้เย็นนี่แหละ เฮามีแต่กิน มีแต่กิน มีแต่กิน บ่ซื้อข้าว บ่ซื้อข้าว เบิดบ่ เบิด ดินคือกัน อย่าลืมว่าเฮาเอากาแฟออกไปขายนี่ มันเกิดขึ้นมานี่ มันจักโตนต่อปี บัดนี้ดินเฮา เฮาเคยเอาเข้าบ่ เอาไปทดแทนบ่ เอาทดแทนอยู่ ปุ๋ย บ่พอเท่าใดโตน แม่นบ่ ขี้ไก่บ่พอเท่าใดโตน ขี้แกบบ่พอเท่าใดโตน บัดนี้ก็คือถามว่าคุณภาพของดินเฮามันเบิดอะ มันเสื่อมเบิดอะ บ่คือปลูกแต่พ่อแต่แม่เนาะ มันยังเด้ มันยัง ฉะนั้นก็คือเฮาต้องเอาใส่ตัวนี้เข้าไป ถ้าเฮาใส่ทั้งปุ๋ยแล้วก็ใส่ทั้งอาหารเสริม ส่วนน้ำส่วนอากาศมันเป็นธรรมชาติอยู่แล้วเนาะ ผลผลิตของเฮานี่มันได้เต็มโควตาเลย ได้หลายมหาศาลเลยเนาะ ตัวนี้ก็คืออย่างที่เฮาแนะนำให้เนาะ บัดนี้ปุ๋ยเฮาที่เฮาใส่ทั่วๆ ไป ประมาณสูตรนี้แม่นบ่ สูตรนี้อยู่บ่ สูตร 16 20 0 นี่แม่นบ่ สูตร 4 16 0 0 16 88 15 15 นี่แม่นบ่ ก็คือสูตรตัวนี้นี่เนาะ ก็คือเฮาอยากได้ใบแม่นบ่ อยากได้ใบ อยากได้ดำ อยากได้เขียว เฮาก็ใส่สูตร 16 0 0 หรือว่า 4 16 0 0 หรือว่า 16 20 0 ตัวนี้เป็นสูตรให้ใบ ให้ดำ ให้เขียวเนาะ ที่เฮาใส่กันน่ะ ว่าอยากเด้งยอด เด้งยอด เด้งตัว 4 16 0 0 นี่แหละ แต่ปุ๋ยตัวนี้เป็นปุ๋ยธาตุเดียว คือเอิ้นว่าเป็นปุ๋ยอาหารเดียว ถ้าอยู่ในกระสอบปุ๋ยมีตัวเลขสามตัวเลข หมายถึงธาตุอาหารมีอยู่สามธาตุ พืชต้องการกินอาหารอยู่ 17 ธาตุ เพื่อความอุดมสมบูรณ์ คือคนเฮาหั่นแหละ ต้องการกินอาหารจักอย่าง คันเว้าตามภาษาแพทย์ก็ว่าให้กินครบห้าหมู่แม่นบ่ กินอาหารครบห้าหมู่ แต่ในแต่ละหมู่มันจะแยกไป มันมีหยังเนาะ บัดนี้พืชคือกัน แต่ทั้งเบิดทั้งมวลแล้วพืชนี่นะ กินอาหารนี่มีแต่สามอย่างที่เฮาให้ไป บัดส่วนที่เหลือ 14 อย่างนี่ ก็คืออาศัยจากตัวเก่า อาศัยจากตัวเก่าที่มันมีมาแต่ก่อนนั่นน่ะ แต่เมื่อเฮาปลูกมาหลายปีบ่ มันเบิด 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 กาแฟเฮาจั่งบ่งามคือเก่า หรือว่าพืชอื่นๆ จั่งบ่คือเก่าเนาะ นี่ก็คือความจริงของดินเฮากับการปลูกกาแฟเนาะ ตัวนี้ นี่ มานี่ พืชต้องการดินคือกัน น้ำ อากาศ ก็คือกันกับทุกคน คือกันกับคนเฮาเนาะ แต่ว่าธาตุของใส่ส่วนหลายนี่ เป็นแบบนี้ แต่เฮาบ่ได้ให้พวกเป็นธาตุสังกะสี ธาตุเหล็ก ธาตุหยังต่างๆ ธาตุ มันจะมีครบในหั่นเบิด เฮาบ่เคยให้ หนึ่ง เฮาบ่ฮู้ เฮาบ่ผิด สอง เฮาไปซื้ออยู่ร้านเขามันแพง เฮาบ่ผิด แม่นอยู่บ่ เฮาก็เลยบ่ได้ให้ธาตุอันนี้ครบ เฮาก็มาให้แต่ปุ๋ยนี่แหละ ปุ๋ยอินทรีย์นี่ ปุ๋ยวัตถุนี่ที่เฮาเห็นเนี่ย เฮาให้แต่ 5 เปอร์เซ็นต์นี่ ให้แต่ 5 เปอร์เซ็นต์เนาะ นี่ บัดนี้โดยเฉพาะเกี่ยวกับทุกพืชด้วยกัน บ่ว่าจะเป็นกาแฟ โดยเฉพาะกาแฟ ถ้าว่าเฮากล้าเบี้ย อยู่นี่กล้าเบี้ยกาแฟกันเนาะ ถ้ากล้าเบี้ยกาแฟแล้ว มันจะส่งผลเสียยาวเลยเด้ ถ้าว่าเฮาดูแลบ่ดี หนึ่ง เบี้ยกาแฟบ่งามนี่ ไปปลูกกาแฟนี่งามบ่ บ่งาม บ่มีทางงามเด็ดขาด คันเกิดเป็นต้นกล้า บ่มีว่าเบี้ย ถ้ามันติดเชื้อโรค เชื้อโรค เชื้อราอิหยังต่างๆ เวลาไปปลูกมันก็ส่งผลเสียบ่ใหญ่เป็นตามมา หนึ่ง ปัญหากาแฟที่เฮาพ้อตัวนี้ เริ่มมาจากเบี้ยกาแฟแต่เบื้องต้นพุ้นก็มี อันดับทำอิด สอง จากสภาพปัจจุบัน จากการรักษาเฮา บางคนว่าสวนข้อยกำลังมาสืบต่อเฮ็ดเนาะ มาสืบต่อเฮ็ดจากพ่อจากแม่ เฮาบ่ฮู้ดอกว่าหลายปีเพิ่นปลูกมาน่ะ แล้วก็มาเจอแบบว่า มันคือว่าเป็นเชื้อรา มันคือว่าเป็นใบกูดใบงอ จังซี้นะ จริงๆ มันก็ส่งผลมาจากเบี้ยตัวเก่า แนวใด ต้นที่จะได้จะเป็นแนวนั้น ผ่านเชื่อบ่ได้นี่ คล้ายๆ คือกับพ่อกับแม่เฮาเนาะ แต่อาจสิบ่เสมอไปเนาะ อย่างเพิ่นบอกว่าเบิ่งช้างให้เบิ่งหาง เบิ่งนางให้เบิ่งแม่ เคยได้ยินเนาะคำนี้เนาะ กาแฟเฮาก็คือกันเนาะ แต่ว่าคันเฮาปลูกกาแฟ ถ้าว่าเฮาใส่เรื่องตัวนี้ได้นี่ ถือว่าเฮาจะงามเลยกาแฟ แล้วก็มาดูแลเอาต่างเนาะ โดยเฉพาะปุ๋ยของเฮา ปุ๋ยเก้าเกษตรนาโนนี่ ตามที่ข้าพเจ้าบรรยายมาตัวนี้ หมายความว่าจะให้สารอาหารตัวนี้ครบเลย จะมีทั้งปุ๋ยอินทรีย์เคมีเนี่ย เป็นสูตร 15 15 46 00 มันมีรวมอยู่ในนี้เบิดเลย คันเว้าแล้วแม่นว่าปุ๋ยเฮานี่มันเป็นสูตรรวม สูตรธาตุอาหารเสริม อาหารหลักต่างๆ อยู่ในนี้ครบเบิดเลย เมื่อเอาหว่านลงไปปุ๊บนี่ มันจะครบเลย จะครบเลย คล้ายๆ กับว่าเป็นอาหารบุฟเฟ่ต์ คันอาหารบุฟเฟ่ต์นี่เป็นตากินบ่ แซ่บบ่ อยากกินแบบใดเลือกเอาแบบนั้น คนเฮานี่ก็อุดมสมบูรณ์เนาะ ร่างกายอุดมสมบูรณ์ ต้นกาแฟเฮาคือกัน ถ้าว่าได้กินอาหารอุดมสมบูรณ์ ดอกก็ดี หมากกะจับ น้ำหนักก็ได้ หรือว่าความอุดมสมบูรณ์มันก็เต็มเม็ดเต็มหน่วยเนาะ นี่โดยเฉพาะปุ๋ยเฮานี่เนาะ ลดต้นทุน เพิ่มผลผลิต ลดต้นทุนบ่ได้ ปุ๋ยเฮา ถ้ายกตัวอย่างว่าสวนนี่เคยใส่อยู่ 10 กระสอบ ปีต่อไปจะลดลง 8 กระสอบ 6 กระสอบ นี่คือลดต้นทุน เพราะว่าเฮาเสริมสร้างดินให้มันอุดมสมบูรณ์แล้ว ถ้าว่าเป็นปุ๋ยชนิดอื่น เคยใส่ปีนี้ 10 สอบ ปีหน้าอยากให้งามเฮ็ดจั่งใด ใส่เพิ่มขึ้น ใส่เพิ่มขึ้น บัดเฮาเบิดเงินบ่บัดนี้ เบิดเงินเนาะ นี่คือปุ๋ย เป็นปุ๋ยเก้าเกษตรนาโนเฮา โดยเฉพาะตัวเป็นหมากกาแฟ นี่คือจากประสบการณ์ที่เฮาเฮ็ดมานี่ 4 ปีแล้ว ปีทำอิดมาเว้าสู่ให้ฟัง ไผก็บ่เชื่อ ดีหรือบ่ดีบ่จักดอก เพราะคนบ่ได้เคยใช้ มันเป็นธรรมชาติอยู่แล้วเนาะ ปีที่ 2 คนเริ่มเชื่อแน่บ่เชื่อแน่ ปีที่ 3 ปีที่ 4 แต่ว่าปีปัจจุบันนี่ปุ๋ยเฮาขายดีแฮงอีหลีเลย ผู้ใดอยากได้ปุ๋ยในมื้อนี้ขออนุญาตเด้อว่าบ่สามารถได้ ต้องไปจอง หลังปีใหม่จั่งเอามาให้เนาะ ตัวนี้ก็คือ ตอนนี้ยอดบริษัทยังต้องได้จัดส่งให้กับลูกค้านี่ประมาณหม่อง 100 กว่าโตนแล้วเนาะ แต่ว่าตอนนี้บริษัทจะจัดส่งมาให้ประมาณหม่องหลังจากสงกรานต์แล้ว ก็คือภายในเดือนนี้เนาะ จะเตรียมเคลียร์ให้เกี่ยวกับตัวแทนให้เฮาได้ครบเบิดเลยเนาะ นี่คือปุ๋ย นี่ก็เป็นสมาชิกลงเกี่ยวกับปุ๋ย เฮาสามารถใส่ได้ตั้งแต่เบี้ยเลย ปุ๋ยเฮา ความสุดยอดของปุ๋ยเฮาก็คือใส่ตั้งแต่เบี้ย แล้วก็จนว่าปุ๋ยมันใหญ่ขึ้นจนเป็นหมากพุ้นเลย ใส่เลย แต่ของเฮามันเป็นอินทรีย์เคมีเนาะ บ่ต้องย้านว่ามันสิเป็นอันตรายต่อสุขภาพ แล้วก็สัตว์สาวาสิ่งเฮา ก็คืออย่างปุ๋ยน้ำเฮานี่เนาะ หลายคนก็เข้าใจถามว่า อาจารย์เป็นยาบ่ จั่งซี้นะ คันยามันคนละอย่างเด้อ ตัวนี้เฮาเป็นอินทรีย์เคมี แบบเดียวกับคือว่าน้ำหมัก เป็นน้ำควันไม้ เคยได้ยินเคยใช้เนาะ หมายความว่าเฮาเฮ็ดมาจากธรรมชาติ มันบ่มีผลกับสุขภาพคนเนาะ นี่ก็เป็นในการทดลองเป็นสวนต่างๆ เนาะ นี่กาแฟที่ใช้ แล้วก็โดยเฉพาะอยู่บ้านเฮา คืออย่างสวนของทางพ่อลำไพเนาะ อยู่หลัก 38 นี่ ผู้ใดยังบ่ทันมั่นใจยังต่างๆ ไปเบิ่งตื่มหั้นอยู่ได้เนาะ นี่เป็นสวน นี่คือเฮาเข้าใจเรื่องเกี่ยวกับคุณภาพปุ๋ยเฮาเนาะ นี่ ก่อนใส่ปุ๋ยหลังปุ๋ยนี่ก็คือคุณภาพเกิน 100 ว่าซั่นซะเนาะ ผลผลิตนี่ตามที่ข้าพเจ้าเก็บกำข้อมูลมานี่ก็คือ ผลผลิตจะเพิ่มขึ้น 20 หา 35 เปอร์เซ็นต์ ตัวอย่างว่าปีนี้นี่เฮาเคยได้อยู่ 10 โตน บางสวนจะเพิ่มขึ้นมาเป็น 14 15 โตนเลยก็มีเนาะ บางสวนตัวนี้เนาะ ในการใส่ แต่ให้เฮาใส่ตามสูตรเด้อ ให้ใส่ตามสูตรบริษัทบอกก็คือ ใส่ปุ๋ยทางดินก็คือทางฮาก ก็คือเป็นปุ๋ยเม็ด แล้วก็ต่อมาก็คือตามเมื่อเวลามันเกิดขึ้นมาเนาะ เป็นดอก เฮาก็ฉีดตัวปุ๋ยน้ำ เฮาจะมีหลายสูตรเนาะ สูตรเร่ง ถ้าเป็นฝาสีเขียวจั่งซี้ หมายความว่าสูตรเร่งยอด เร่งใบ เรื่องความเขียวความงาม เรื่องเร่งดอก แต่เมื่อเป็นดอกแล้ว เฮาเปลี่ยนมาฉีดตัวเป็นสีแดงเนาะ เป็นสีแดง ตัวนี้เป็นสูตรหมากเนาะ จะเฮ็ดให้หมากกาแฟจับดี แล้วก็เฮ็ดให้เม็ดอุดมสมบูรณ์ แล้วก็ได้น้ำหนักเนาะ แล้วก็จะมีตัวเป็นหัวเชื้อ ตัวเป็นสูตรพิเศษของเฮามื้อนี้ แล้วก็เรื่องโลโก้ราคาก็เสนอให้ทางแม่ว่าเพิ่นเว้าเรื่องตอนส่งท้าย แล้วก็เฮาถามกันเนาะ ตัวนี้คือเรื่องเกี่ยวกับปุ๋ยเฮา แล้วก็คือความหมายว่าถ้าว่าใส่นี่ขอเวลาเพียงแต่ 7 วัน อยู่นี่มีคนฉีดแล้วบ่ หรือยัง ยังใส่กันบ่ หรือยัง เป่าฉีดเบี้ยกาแฟนี่นะ 7 วัน มื้อวานนี่ล่าสุดนี่ก็ไปเบิ่งของลูกค้าอยู่ทางบ้านหลัก 12 ทางหลัก 12 โตเนี่ยนะ อาจารย์สายพรตัวเฮาไปฮะ 7 วัน ขอเวลาแต่ 7 วัน เห็นความแตกต่างเลยเนาะ เอาไปฉีดเลย แล้วก็พอมามันคุ้มค่า ถ้าว่าเฮาใส่นี่ก็คือ ถ้าว่าเป็นเบี้ยกาแฟนี่ก็คือ 20 ซีซีต่อน้ำ 20 ลิตร 20 ซีซีต่อน้ำ 20 ลิตร ถ้าว่าตามมาตรฐานบริษัทแจ้งมาก็คือ 1 ขวดนี่นะ ใช้ได้อยู่ 8 เฮกตาร์ คุ้มค่าบ่ ผู้ใดมีสวนบ่ฮอด 8 เฮกตาร์ ซื้อขวดเดียวก็คุ้มเลย ดีบ่ แบบนี้ดีบ่ ประหยัดต้นทุนบ่ แบบนี้ ใช้ปีนี้บ่เบิด เอาปะไว้ใช้ปีหน้าอีก ดีบ่ ใช้ปีนี้บ่เบิด เอาปะไว้ใช้ชาติหน้าอีกก็ยังได้ ดีบ่ บ่ฮอดปานนั้นดอกเนาะ ประหยัดแฮงหลายนะเนาะ นี่ก็คือเรื่องปุ๋ย แล้วก็บ่แต่ปุ๋ยเฮาเกี่ยวกับกาแฟเด้อ ชนิดอื่นๆ ก็ต่างๆ ก็มี เป็นผัก เป็นหยังต่างๆ เป็นหมากพริก หมากถั่วต่างๆ นี่บ่ทนเก็บเด้อเนาะ สะออนแฮงนี่ หมากนอกหมากนาว ใส่หมากนาวนี่ส้มทุกหน่วยเลยเนาะ ส้มเลย ใส่หมากพริกนี่ก็เผ็ดทุกหน่วยเลย บ่ จริงๆ มันเป็นได้เรื่องเพิ่มรสชาติเด้อ คันเฮาปลูกพืชกินหมากนี่ก็จะเพิ่มรสชาติ ปุ๋ยสูตรพิเศษของเฮานี่ก็คือ ถ้าว่าหมากไม้เป็นแนวใดมันจะส่งเสริมแนวนั้น ตัวอย่างปลูกหมากพริก จะเฮ็ดหมากพริกนี่เผ็ดเป็นพิเศษ ถ้าปลูกหมากโม หมากโมจะหวานเป็นพิเศษ ถ้าว่าหมากทุเรียนจะแซ่บ จะเป็นตากินเป็นพิเศษ นี่คือจุดเด่นของปุ๋ยเก่าเกษตรนาโน บ่เพียงแต่ว่าเฮานั่นแหละ บางทีเฮาปลูกหมากโมมันบ่หวานก็มีแม่นบ่ หรือว่าหมากพริกก็บ่เผ็ดก็มี แล้วก็หมากนาวมันก็ความส้มแตกต่างกัน แล้วก็ได้สารอาหารครบ ได้ธาตุวิตามินซีครบ เพราะว่าโดยเฉพาะบ้านเฮาคันปลูกได้แต่ความส้ม คันเอาไปวิจัยจริงๆ หั่น ธาตุวิตามินซีหั่นบ่มีใดๆ บ่มีเต็มร้อยคือแต่เก่าแหละเนาะ ย้อนว่าความอุดมสมบูรณ์ของดินเฮาเนาะ ตัวนี้นะ นี่ หลายเพิ่มแฮงนี่ ยกตัวอย่างเด้อ ยกตัวอย่างนี่ นี่ โดยเฉพาะถั่วดอกทุเรียนนี่ เอาจัดไปเด้อ เอาเป็นสูตร ปุ๋ยเฮานี่ แนะนำว่าคันเฮาซื้อเป็นตุกนี่ราคาจะสูงแหน่ แต่ถ้าถือเป็นชุด เฮามีแถมมีหยังในให้เนาะ เดี๋ยวส่งท้ายจะให้ทั้งแม่ว่าและอาจารย์คันคำเพิ่นมานำเสนอนี่ โดยเฉพาะหมากทุเรียน ปุ๋ยเฮานี่ผ่านการพิสูจน์กับหมากทุเรียน เพราะว่าหมากทุเรียนเป็นพืชที่ปลูกยากที่สุดในโลกเลย ต้องได้ดูแลบริบาลรักษาตั้งแต่น้ำ แต่ปุ๋ยเฮานี่เขาบอกว่าดีจริงหรือบ่จริงนี่ต้องผ่านการพิสูจน์กับหมากทุเรียน แล้วสวนที่ใส่ปลูกทุเรียน ใส่ปุ๋ยเก่าเกษตรนาโนของเฮานี่ คนไทยบ่ได้กิน คนลาวก็บ่ได้กิน ย้อนหยัง ย้อนว่ามันได้คุณภาพ แล้วตลาดจีน ประเทศจีนก็รับซื้ออย่างเดียว แล้วเขาจองเป็นปี คือเฮาเห็นในข่าวเนาะ ทุเรียนหั่นเนาะ นี่ นี่ก็คือผ่านไปเกี่ยวกับปุ๋ยเด้อ เดี๋ยวเฮาจั่งสิเปิดโอกาสให้ถามเรื่องว่าการใส่ระคมราคา ต่อมาอาจจะเป็นข่าวเรื่องเกี่ยวกับสุขภาพ ผ่านมาเมื่อกี้เป็นปุ๋ยคน บัดนี้จะมาเข้าเป็นเกี่ยวกับปุ๋ย ผ่านมาเป็นปุ๋ยพืช ต่อมาเป็นปุ๋ยคน อยากสวยอยากงามอยู่บ่บัดนี้ มาฟัง มันอยากสวยอยากงาม ของเฮาโดยเฉพาะเป็นกาแฟเนาะ กาแฟตัวนี้กาแฟสีม่วง เขาเอิ้นกาแฟบาเอ็ม ตัวนี้กาแฟดีมีรางวัลได๋เนาะ กาแฟตัวนี้คือขายมาประเทศไทยนี่มัน 10 กว่าปีแล้ว ตัวนี้ถุงหนึ่งมีอยู่ 10 ซอง กินได้ 10 มื้อ หรือว่าบางคนก็กินได้แต่ 5 มื้อ คือข้าพเจ้านี่กินได้แต่ 5 มื้อ เพราะว่ากินมื้อหนึ่งสองซอง สองซอง ซอยเดือนหยัง กาแฟของเฮาเป็นกาแฟสมุน เป็นสุขภาพนี่เด้ มีรางวัลเนาะ เป็นกาแฟดี หลักๆ แล้วมันเกี่ยวกับพวกปัญหาบำรุงสุขภาพ สายตา สายตาฝ้าฟาง บ่เห็นหุงต่างๆ เนี่ย หรือว่าบำรุงสมอง สมองเมื่อยกันเมื่อย ผิวพรรณบ่ซอบ่ใสเนาะ เฮ็ดให้ซอยให้เลือดลมไหลดี แล้วก็ผู้ใดเป็นเมื่อย เป็นมึนต่างๆ เจ็บหัวมัวเกา กินเนาะ บ่เกินสามซองเห็นผลเลย อยู่ในกาแฟเฮานี่เนาะ สายตาบ่แจ้งบ่ใส ข้าพเจ้าเอาให้ลูกค้ากินเนาะ หนึ่ง บอกว่ามันสุดๆ เลยก็คือบ่เบิดถุงสามดีก่อน แล้วก็เนาะ ตัวนี้เนาะ นี่คือเป็นกาแฟ แล้วก็โดยเฉพาะทั้งแม่ข้าพเจ้าเองกินประจำเนาะ กินประจำเรื่องเบาต้นเบาโต ไปกินกาแฟอื่นบ่ได้เนาะ เพราะว่ามีแฮงนำกาแฟตัวนี้เนาะ กาแฟ YM เฮาตัวนี้ นี่โดยเฉพาะมีปัญหาเกี่ยวกับสายตาเด้อ สายตาเนาะ นี่ เกี่ยวกับตานี่คือลูกค้ากิน ลูกค้าใช้ขายกันเนาะ นี่ถือว่าเห็นผลดีแฮงเนาะ เห็นผลดีแฮง กาแฟเฮาตัวนี้เนาะ ตัวนี้บริษัทก็เตรียมจัดส่งมาให้ แล้วก็ผู้ใดมีปัญหาสายตาโดยเฉพาะประธาน นี่อาจารย์ธงชัยเป็นประธานบริษัท แต่ก่อนเราเคยใส่แว่นตาเนาะ เคยใส่แว่นตา ต่อมาก็คือกินกาแฟประจำ บัดนี้บ่ได้ใส่แว่นตาเนาะ ผู้ใดเมื่อยง่ายเพลียง่ายต่างๆ นี่เนาะ นี่คือกับเกี่ยวกับกาแฟเนาะ ผู้ใดขี้หลงขี้ลืมขาดสมาธิ สิกินกาแฟเฮาได้ ซ่อยบำรุงสมอง ซ่อยบำรุงสายตา ซ่อยบำรุงสุขภาพ คนเป็นโรคหัวใจ โรคเบาหวานก็กินได้ เพราะว่ากาแฟเฮาใส่สารความหวานที่บ่เป็นอันตรายต่อสุขภาพเนาะ ตัวนี้ บ่ขี้หลงขี้ลืมต่างๆ ตัวนี้ แล้วก็ต่อมาจะเป็นยาดีโรคกระเพาะ ผู้ใดเป็นท้องอืดท้องเฟ้อเนาะ ตัวนี้เนาะ จุกแน่นเนาะ ใจสั่นเมื่อยจังซี้เนาะ กินยาดีกระเพาะเฮาเนาะ นี่เป็นก็ยาดีกระเพาะเนาะ บ่ว่าจะเป็นกระเพาะแบบใดก็ตามเด้อ กรดไหลย้อนบ่เนาะ เป็นกระเพาะลำไส้ กระเพาะอักเสบ กระเพาะอาหารเนาะ ตัวนี้ก็คือเป็นของเกี่ยวกับด้านสมุนไพรเนาะ แล้วก็จะมีตัวนี้เป็นกาแฟ กาแฟลดหุ่นเนาะ กาแฟลดหุ่น ผู้ใดอยากลดไขมันในหน้าท้องเนาะ ตัวนี้ราคาพิเศษที่จะมาจัดให้ แล้วก็ตัวนี้จะมีเป็นเกี่ยวกับพวกความสวยความงาม จะเป็นสบู่ เป็นสิวเป็นฝ้า แล้วก็จะเป็นสครับขัดผิว แล้วก็จะมีโลชั่นน้ำหอมเนาะ มื้อนี้เดี๋ยวถามรายละเอียดกันครับ กับทางกรรมการทางอันนี้เนาะ ฉะนั้นก็คือในการบรรยายของข้าพเจ้าก็สิเอาเพียงเท่านี้เนาะ เพื่อว่าจะเปิดให้ถามกันตอนนี้เนาะ ให้ถามได้เนาะ ฉะนั้นก็คือจะปิดกองประชุมกันแบบนี้เนาะ อันนั้น โอเค แล้วจะเปิดโอกาสให้ถาม อันนี้ก็สำหรับการบรรยายของข้าพเจ้าก็สิ้นสุดเพียงเท่านี้เนาะ แต่ว่าก็คืออยากให้ทุกท่านสอบถามกันรายละเอียดเนาะ ฉะนั้นก็สิได้มอบเวทีนี้ให้กับทางอาจารย์ขันคำอีกเทื่อนึง เพิ่นขึ้นมากล่าวปิดในการประชุมเฮานี้ ขอเสียงตบมือต้อนรับทางอาจารย์ขันคำอีกเทื่อนึง เจ้า แล้วก็ถือว่าผ่านการรับฟังเนาะ จากทั้งท่านอาจารย์สันติสุข ผู้อำนวยการฝ่ายการตลาดเนาะ หรือว่าฝ่ายการขาย พร้อมทั้งเป็นวิชาการเนาะ ในการเผยแพร่ปุ๋ยเก้าเกษตรนาโนของพวกเราอยู่ในครั้งนี้ ก็ถือว่าครบจบเนาะ ทั้งปุ๋ยน้ำ ปุ๋ยเม็ด และเชื่อว่าปุ๋ยน้ำทางบ้านหลัก 36 ของพวกเราก็แม่นได้ใช้แล้วจำนวนหนึ่งเนาะ แล้วก็ปุ๋ยเม็ด และนอกจากนั้นแล้วยังมีผลิตภัณฑ์กาแฟ YM เนาะ แล้วก็ยาปัวกระเพาะ แล้วก็สูตรสมัครเนาะ ตัวนี้ก็แม่นเคยใช้แล้วเนาะ คือว่านางน้อยเพิ่นเคยเอามาแล้วเนาะ แต่ว่าบ่ฮู้ว่าทางนางอยู่นี่แม่นสิได้ใช้หรือบ่ สำหรับสูตรสมัครเนาะ เป็นผลิตภัณฑ์เพื่อความงาม และถือว่าผ่านการรับฟังเนาะ ก็ถือว่าจบไปแล้วสำหรับสรรพคุณอื่นๆ และที่เฮาบ่ทันได้ยินแม่นหยัง ราคาเนาะ ถือว่าลงมาอยู่ในครั้งนี้ ถือว่าจะมีเอิ้นว่าโปรโมชั่น โปรโมชั่นเกี่ยวกับราคาเนาะ เป็นโปรพิเศษ ที่ว่าลงมาเอง ทางบริษัทลงมาเองเนาะ โดยที่ว่าผู้นำพาลงมานี่ก็บ่ได้กำมีกำไรหรือว่าต่อแต่อย่างใดเนาะ ถือว่าจะเป็นโปรพิเศษเนาะ จะเอาตัวใดก่อน ปุ๋ยน้ำหรือปุ๋ยเม็ด เอาโปรปุ๋ยเม็ดก่อนเนาะ ปุ๋ยเม็ดน่ะแม่นจองไว้ ถ้าปุ๋ยมาจะค่อยจ่ายเงิน แม่นๆ บ่ได้เอาเงินปุ๋ยมาจะค่อยจ่ายเงิน แล้วปุ๋ยก็สิมาใหม่ๆแล้ว และสำหรับปุ๋ยของพวกเราเนาะ โดยเฉพาะแม่นปุ๋ยเม็ด แม่นปุ๋ยเม็ด สำหรับปุ๋ยเม็ดเนาะ ราคาแม่น ถ้ามาซื้อซองหนึ่งแม่น 750,000 เนาะ และถ้าหากว่าเฮาซื้อเป็นต้นจะได้อยู่ซองหนึ่ง 650,000 เนาะ และตัวอย่างว่ามันจะถืกต้นหนึ่ง 13 ล้านนั่นแหละเนาะ และเฮาสามารถ เฮาหารกันว่า ผู้ละห้าสอบ หกสอบ บวกกันหั้นนะ และเฮาเฮ็ดยอด และตัวอย่างว่าเต็มต้นหนึ่งเฮาจะได้ในราคา 13 ล้านเนาะ จะเป็นคือแนวนั้น และพิเศษโปรเที่ยว โอ้ เจ้า ถือว่าโปรนี่มันเป็นโปรเที่ยวเนาะ โปรเที่ยวก็คือไปเที่ยวกรุงเทพมหานครเนาะ ไปสวนซาฟารีเวิลด์ สวนสัตว์ และนอกจากนั้นแล้วแม่นจะได้ไปเที่ยวทะเลอยู่ในทริปเดียวกันเนาะ ถ้าหากว่าท่านใดสั่งซื้อถึงสองต้นเนาะ สองต้นก็คือ 40 สอบ และในกรณีว่าเฮาจะเก็บกันผู้ห้าสอบ หกสอบ เจ็ดสอบ หรือว่าสองสามสอบ ถ้าหากว่าครบ 2 ตัน ถือว่าสามารถไปได้หนึ่งท่านเนาะ ไปได้หนึ่งท่าน เก็บกันได้เนาะ เก็บกันได้แม่น และอยู่ใน 13 ล้านเนาะ ถือว่าอันนั้นบริษัทจะจัดส่งปุ๋ยฟรีเนาะ หรือว่าถ้าหากท่านใดสนใจว่าอยากไปเอาเอง ทางบริษัทจะให้ต้นละ 1,000 บาท แต่ยังว่าสามสอบก็ได้ สี่สอบก็ได้ สองสอบก็ได้เนาะ แม่น แม่น มันปกติสอบหนึ่งพัน 1,300 บาท 1,300 บาท มันก็สิตกอยู่ประมาณเกือบ 800,000 เนาะ ว่าลงมื้อนี้ให้ 650,000 จองไว้ แล้วปีใหม่จะมาส่งให้ เพราะว่าถ้าปีใหม่เขาจะบอกส่งเดือนเฮา เขาพาแต่ละเฮือนเขาพาปีใหม่ คือว่าสำหรับเรื่องแม่นปุ๋ยมั่วแล้วเฮาจึงเก็บกับผู้ที่สั่งเนาะ แต่ว่ามื้อนี้แม่นเอิ้นว่าเป็นการจองยอดเนาะ จองยอดคือหยัง จองยอดให้ทันกับอันนั้นน่ะ โปร 13 ล้านเนาะ จะถือสอบหนึ่งมีตั้งแต่ 650,000 เนาะ ซึ่งพวกที่ถ้าท่านใดมีความสนใจหรือว่าต้องการอยากไปเอาเอง ก็แม่นเพิ่นจะให้นำมาลด 1,000 บาทต่อตน ต่อ 20 สอบเนาะ ถ้าหากว่าเฮาจองถึงสามตน เฮาจะได้สองที่นั่งเนาะ ไปเที่ยว มีหยัง มีใครสนใจอยู่บ่ อยากถามราคาบ่ ว่าเพิ่นโปรโมชั่นให้จั่งใดมื้อนี้ ถามได้เด้อ ว่าสอบ ถามได้ ถามได้ เอา บ่เอาถามได้ บ่เป็นหยัง และสำหรับปุ๋ยเฮาแม่นปีใหม่แล้ว แม่นเฮามีการจัดส่งเนาะ ล่ะส่งตัวอย่างว่าเอื้อยแจ้งนี่เอาห้าสอบ ก็มาส่งเอื้อยแจ้งเนาะ แล้วจึงเก็บเงินจั่งซั้นนะ แม่น คือว่าเฮาจองมื้อนี้จะบ่ได้ว่าเอาเงินเอาคำมาก่อน แม่น เนาะ บ่ ถือว่าบ่ได้เอาเงินก่อนแม่ ปุ๋ยน้ำบ่ น้ำมาใกล้ๆ เนาะ ที่ว่าปุ๋ยน้ำ เพราะว่าเขามีหลายสูตร อันนี้สูตรบอกแบบแนะนำเพิ่น คือจั่งซี้นี่ ปกติอยู่บริษัทเนาะ คือพวกเห็นเนาะ แต่นี่กับนี่ธรรมดา อยู่ออกจากบริษัทแล้วมาแล้วเนาะ ซื้อตรงบริษัท ตัวนี้มันจะถืกอยู่ 1.3 ล้าน อยู่บริษัท 1.3 ล้านเนาะ เคยเอาไปซื้ออยู่บริษัทเลย แต่ว่ามื้อนี้พิเศษโปรสุดๆ ให้เลย ปกติสิแถมตัวนี้ให้นะ ปกติมันถืกอยู่ 2.5 ล้าน แต่ว่าข้าพเจ้ามามื้อนี้พิเศษให้ ตัวนี้มันกันเพี้ยเนาะ เอาซ้ำคืนนี้ก็ได้ 1.8 ล้าน 1.8 ล้านเนาะ ชุดนี้ถืก 1.8 ล้าน แต่ชุดนี้บัดนี้ ชุดนี้มันถืกอยู่ 2 ล้าน มามื้อนี้เพิ่นจะลดพิเศษให้ เพราะว่าการตลาดเพิ่นมาเอง เพิ่นเอานำ 1.6 ล้าน ธรรมดาตัวนี้มันก็ 1.3 ล้านแล้ว แต่ตัวนี้เพิ่นให้เฮาเล็งมา เอานำ 1.6 ล้าน เฉพาะมื้อนี้มื้อเดียว เฉพาะมื้อนี้มื้อเดียว โปรแบบนี้ อันสิขออนุญาตแนะนำอีกเทื่อหนึ่งเนาะ ตัวนี้แม่นหัวเชื้อจากประเทศอิสราเอลเนาะ ถามว่านี่พวกเอื้อยแจ้งเคยใส่จั่งซี้เนาะเอื้อยเนาะ เคยใส่จั่งซี้ ปกติเฮาซื้อ 1.3 ล้านเนาะ ตัวนี้ก็ถือว่าราคาสมาชิกออกจากบริษัท ถือว่าน้อยบ่ได้หยังจักอีกเนาะ แต่ว่ามามื้อนี้ก็คือโปรนี้เนาะ ตัวนี้แม่นสูตรรวม ตัวนี้แม่นหัวเชื้อ และตัวนี้แม่นเอิ้นว่ากันพยาธิเนาะอาจารย์สาย แม่นเฮาจะสามารถใส่กับเบียร์กาแฟก็ได้ เดียวนี่มันถืก 650,000 แหละ ออกจากบริษัท แต่ว่ามื้อนี้ให้โปรพิเศษ มันก็ถืกแต่ตัวนึงเลย ตัวนี้มันแพงกว่านี้ มันเป็น อันนี้ก็มีแล้ว ตัวนี้มีแล้ว ซื้อไว้ 7 เฮกตาร์ เล็งไปเล็งหยังของเฮากาเบียร์นี่นะ ในตัวนี้สุดยอดเลย เช่นตัวอย่างว่าคือเอื้อยแจ้งเคยใส่เนาะ ตัวนี้แม่น 3 ซีซีต่อ 20 ลิตร หรือว่าเฮาเคยใส่แบบง่ายๆ คือข้าพเจ้ากับอาจารย์สายใส่ฉีดเบียร์กาแฟเนาะ ตัวนี้เป็นฝาน้อยหนึ่ง ฝามันเอง แล้วตัวนี้ก็เป็นหนึ่งฝาคือกันเนาะ ต่อน้ำ 20 ลิตร เฮาสิฉีดเบียร์กาแฟเป็นเบียร์อ่อนก็ได้ หรือว่าฉีดใส่สวนก็ได้เนาะ ตัวนี้ฝาสีบวกก็แม่นกันพยาธิ กันเพี้ย กันเพี้ย สามารถร่วมสู่ เอิ้นว่าสิร่วมกันเลยก็ได้ ตัวนี้เฮาอยากเป็นขั้นตอนเดียวนะ ตัวนี้ก็แม่นหมากต้นเล็งเขียวเล็งยอดเนาะ ตัวนี้คือว่าตัวนี้ยังเหมาะสมกับช่วงนี้เนาะ เนื่องจากว่าช่วงนี้แม่นดอกดำแล้วเนาะ ยุบท่วมจอหมากว่าซั่นซะ ตัวนี้แม่นเป็นการบำรุงไปเลยเนาะ รักษาหมากให้มีความสมบูรณ์ไปเลยเนาะ สนใจอยากหาเบิ่งเนาะ ปกติแต่ขวดเดียวนี่ คือนี่ ตัวนี้มันก็ถืก 650,000 แต่ว่าอันว่าถ้าใดสนใจนี่ก็มีโปรโมชั่น คือเคยใส่แล้ว ใส่แล้วเป็นยังไงวะ แม่น เพราะว่าปกติตลาดร้านมันก็สิกะ 500,000 ขายที่เที่ยวไม่ 600,000 และที่กระเพาะตัวนี้แม่มันจะเพิ่มที่บอกเนาะ ที่กระเพาะปกติหายาเขามันอยู่ที่ 120,000 นี่ลงมามันมา 100,000 เอาไปก็ที่ตัวนี้เป็นประเภทไขมันนะ ตัวนี้เป็นเนาะ 32 ค่ะ 32 300,000 ใบเอ็ม 140,000 กาแฟใบเอ็ม 140,000 เองเนาะ บ่ได้เนาะ เอ้ยแจงเนาะ แต่ว่าปุ๋ยน้ำเฮามันเป็นใจที่ว่าได้เป็นจังซี่ เอาจังซี่แหละ 1,300,000 แต่ยังคือเก่าเนาะ ตัวนี้เป็นราคา 1,300,000 แต่ถ้าหากว่าเอาตัวนี้เข้าจะเป็นราคาโปรเนาะ จะคุ้มค่ากว่า และสำหรับสินค้าทุกตัวเป็นผลิตเนาะ อยู่ในปีนี้ ตัวนี้แม่งพวกเดียว ไม่ได้ตัวนี้ก็ได้ แล้วเท่าไหร่ในส่วนตัวนี้ โอ้ สองขวด 1,300,000 ส่วนหลายของเฮาเฮ็ดเอาไว้ก็มามันก็เฮาก็ลอง เฮาก็บ่ฮู้เนาะ เฮาบ่ได้ซื้อเอาไว้ เฮาก็จั่งสิเอา แต่ว่าเฮาลองเบิ่งสิ อยากเห็นแบบปีหน้าเฮาก็จั่งสิติดต่อ ไปซื้อเบี้ย ซื้อต้นแก่นี่นั่นได้เนาะ เรามีเบี้ยมันก็ 1,300,000 อันนี้เป็นเขียว อันนี้ขาดเบี้ยเนาะ ไปแบ่งกันเนาะ แก่มันจุ๊บ มันจุ๊บ อันนี้มันหน่อยใส่ แม่ว่ายาปวดกระเพาะเบิดแล้วเด้อนี่เด้อ มันก็ยังมีอยู่ที่นี่มันไว้ก็ได้ ถึงเบิดหรือบ่ ถ้าใครสนใจปุ๋ยน้ำปุ๋ยเม็ดเนาะ สั่งได้เด้อ สุขภาพร่างกายของตัวเองก็ดูแลเนาะ สุขภาพของกาแฟก็ต้องได้ดูแลคือกันเด้อ อันนี้ง่ายกว่านี้ครับ เด้อ มื้อนี้เอาโลดราคาพิเศษ โปรโมชั่นพิเศษ กับนี่กับชุดความสวยความงามนี่ บ่มีอยากสวยอยากงามบ่นี่ เป็นโลชั่นน้ำหอม มื้อนี้พิเศษเด้อ สิให้ลองอันนี้เบิ่ง โอ้ อันนี้เบิ่ง สิลองแกะนี่ให้เบิ่งนี่ ตัวนี้คือ 650 คือเท่าไหร่อาจารย์ เป็น อันนั้นแน่นอน 645 อะไรอยู่เนี่ย 645 บ่ กำลังอยู่ในนั้น เอาตัวไหน แม่สนใจตัวไหน เอาแสนเดียว แสนเดียว 400,000 ปลายมันบ่เอาก็ได้ อาจารย์เฉพาะ 400,000 ลดให้มัน 400,000 ก็ได้ มัน 419,000 ลดให้มัน 400,000 ไป ลดให้ 400,000 นางหน่อยถ่ายมาก่อน อย่าพลาด นางหน่อยถ่ายรูปก่อน มันงาม มันก็จะสั่งใหม่ได้ หรือ ไม่หรอก ซาว แม่ อุ้ย แม่กำลัง ใส่เสียว ผู้ใดแม่กับผู้ใดเนี่ย เกิด 2002 4-2 ก็ว่ากันดี บ่อยู่แล้ว อันนั้นมัน 400,000 เนี่ย ไปเนี่ย อันนั้นแม่เพิ่งถาม 400,000 ตัวนี้นี่ใส่ ใส่เรื่องอันนั้น แล้วจะก่อน ใส่ดีได้ กินกัน นี่เป็นทางเรื่องอะไรคะ นี่เนี่ย ไอ้พวกเรากินกาแฟนี่บ่มุ่งใช้ตาไม่เทาค่ะ แม่วาดถ่ายรูปเพิ่นเอาบ่ ถ่ายรูป เศร้าเฮ็ดได้ อันนี้เขาเศร้า